ޝޭޚް، މި އަޅުގަނޑު އަޑުއެހިން ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް މީ އެންމެ މާތް 10 ދުވަހެއް. މީ ކިހާވަރެއްގެ ހަގީގަތެއްބާ؟ އާ، އެއީ ހަގީގަތުގަ ހަމަ ރަނގަޅު ވާހަކައެއް ތި އަޑުއިވިފަ ތިއިނީ. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘް ބަސްފުޅުތަކުންނާ ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުން އަހަރެމެންނަށް އެނގޭ، ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހަކީ އެއީ ދުނިޔެމައްޗަށް އިރުއަރާނެ އެންމެ މާތް 10 ދުވަސްކަން. އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ما من أيام العمل الصالح أحب فيهن إلى الله من هذه الأيام العشر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ ޢަމަލުތަކެއް، އެ އިލާހުގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލުތަކެއް މި ކުރެވެނީ މި 10 ދުވަހުގަ. އެހެންވީމަ، އެ 10 ދުވަސް އެއީ ދުނިޔެމައްޗަށް އިރުއަރާނެ އެންމެ މާތް 10 ދުވަސް. والفجر وليال عشر. ތަފްސީރު ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދެއްވާ ވަޙީ ކުރައްވާފައިވާ 10 ދުވަހަކީ އެއީ މި ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހޭ. އެހެން އެއީ އެންމެ ދުނިޔެމައްޗަށް އިރުއަރާނެ އެންމެ މާތް 10 ދުވަހަކީ. ރޯދަމަހުގެ ފަހު ދިހައަކަށް ވުރެން ވެސް މާތްކަން ބޮޑުވެގެންވޭ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް. ދެން އަސްލު މި 10 ދުވަހުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަން ކޮން ކަމެއްތޯ ކުރެވޭ؟ މި 10 ދުވަހުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށްޓަކާ އަހަރުމެންނަށް ވަރަށް ގިނަ ކަންތައްތައް ކުރެވިދާނެ. އާއްމު ގޮތެއްގަ ހުރިހާ ހެޔޮ ކަންތަކެއް ވެސް މި 10 ދުވަހުގަ ކުރެވިދާނެ. އެހެންނަމަވެސް، އެންމެ މުހިއްމު ކަމަކީ އެއީ، މި 10 ދުވަހު ތެރޭގަ ގިނަގިނައިން ތަސްބީޙަ ކިޔާ، ތަކްބީރު ކިޔާ، އަހަރެމެން ޒިކުރުތައް ގިނަގިނައިން ކިޔުން. އެ ޞައްޙަ ޙަދީޘުން އަހަރެމެންނަށް އެބަ އިނގޭ، އަޅުގަނޑު ދެންމެ ބަޔާންކުރި ޙަދީޘް. އެ ޙަދީޘްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެ ޙަދީޘް ބަސްފުޅުގަ ފަހުބައިގަ އަންނަނީ، فأكثروا فيهن التسبيح والتكبير والتهليل. އެ ދުވަސްތަކުގަ ތިޔަބައިމީހުން ގިނަ ކުރާށޭ، ތަސްބީޙަ ކިޔުމާ، ތަކްބީރު ކިޔުމާ، ތަޙްމީދު ކިޔުން. ގިނަގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަކްބީރު ކިޔަންވީ. އެހެން ޙައްޖު މަސް ފެށުނީއްސުރެ އަހަރެމެންނަށް ތަކްބީރު ކީދާނެ. ޙައްޖު މަސް ހަމަ ވަނުމާ އެކީގަ އަހަރެމެންނަށް މަގުމަތީގަޔާ، ވިޔަފާރި ކުރާ މަރުކަޒުތަކުގަޔާ، ގޭގަޔާ ހަމަ އަޑުހަރުކޮށް ތަކްބީރު ކިޔަން. ވީހާވެސް އެ ދުވަސްތަކުގަ ޒިކުރުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުން މިއޭ ކުރެވޭނެ އެންމެ ހެޔޮ ކަމަކީ. އެންމެ މާތް ކަމަކީ. ދެން އެހެން އާއްމުކޮށް އެހެން ހުރިހާ ހެޔޮ ކަންތައްތަކެއް ވެސް ކުރެވިދާނެ. އިބްނު ރަޖަބް ރަޙިމަހުﷲ ވިދާޅުވަނީ، މި 10 ދުވަސް މާތްވުމުގެ ޙިކުމަތްތަކުގެ ތެރެއިން ވެދާނެ ސަބަބަކީ، މި 10 ދުވަހުގެ ތެރޭގަ މި އާއްމުކޮށް އިސްލާމް ދީނުގެ ހުރިހާ ހެޔޮ އަޅުކަންތަކެއް މި 10 ދުވަހަށް ވަންނާތީވެ. އެހެން އެއްވެސް އަހަރުގެ އެހެން އެއްވެސް ދުވަސްތަކެއްގަ އެ ހުރިހާ ހެޔޮ ކަންތައްތަކެއް 10 ދުވަހުގެ ތެރޭގަ ނުވަންނާނެ. ޙައްޖު އެބަ އާދޭ. އެހެން އެއްވެސް ޒަމާނެއްގަ، އެހެން އެއްވެސް އަހަރުގެ އެހެން އެއްވެސް ދުވަސްތަކެއްގެ ތެރޭގައި ޙައްޖެއް ނާންނާނެ. އެހެން ރޯދަ އެބަ ހިފޭ. ނަމާދު އެބަ ކުރެވޭ. ޒަކާތް އަހަރެމެންނަށް މި ޞަދަޤާތް ކުރެވޭ އެބަ. މިހެން ގޮސް އިސްލާމް ދީނުގެ އާއްމު މައިގަނޑު ހުރިހާ ހެޔޮ ކަންތައްތަކެއް އަހަރެމެންނަށް އެބަ ކުރެވޭ. ހަމަ އެގޮތަށް މިސްކިތުގަ އަހަރެމެންނަށް މި އިޢުތިކާފްގެ ނިޔަތުގަ، މިސްކިތުގަ މަޑުކޮށްލުމުގެ ނިޔަތުގަ އިނދެގެން މިސްކިތުގަ ގިނަގިނައިން އަޅުކަން ވެސް ކުރެވިދާނެ. ޤުރުއާން ކިޔެވިދާނެ، ޒިކުރުގެ ތެރެއިން އެންމެ މާތް އެއް ޒިކުރު. އެހެން ޤުރުއާން ކިޔެވުމަކީ.